안녕하세요. 저는 오늘 담양에 왔습니다. 담양은 대나무가 굉장히 많은데요. 대나무와 함께 그 봄의 바람이 어떻게 불어오는가 하는 마음을 안고 달려왔습니다. 제가 보이는 이 담양 바로 차오름 요양병원 바로 옆에 나와 있는데요. 여기서 이제 바람을 한번 맞으면서 잠시 동안 휴식을 취하는 생각을 한번 해보고자 합니다. 바람이 불어서 좋은 날입니다. 그리고 봄에 불어오는 이 바람은 향긋한 해남에서 땅끝에서 달려오지 않은가 그런 생각을 합니다. 봄에 대나무 숲에서 발산되는 이 바람을 한번 보시죠.